초아 라인 댄스 튜티어리얼 다시 왼발 투게더 오른발 백락 리커버 쌈바 스텝 오른발 크로스 왼발 사이드 락 리커버 왼발 크로스 오른발 사이드 락 리커버 섹션 온 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 2 보드만보 백 백만보 포워드 오른발 푸드락 리커버 백 왼발 백락 오른발 리커버 왼발 포워드 오른발 포워드 하시면서 왼쪽으로 2분의 1 턴 하시는데요 왼발 체중 이동 하시고 다시 왼쪽으로 2분의 1 턴 하실 때 오른발 백 다시 백락 셔플 왼발 백 오른발 크로스 왼발 백 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 3 세이저 스텝 오른발 사이드 왼발 투게더 오른발 크로스 왼발 사이드 오른발 투게더 왼발 크로스 싼바 위스크 오른발 사이드 왼발 비하인드 오른발 인 플레이스 4분의 1 턴 하시면서 왼발 사이드 오른발 비하인드 왼발 인 플레이스 섹션 3 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 4 4분의 1 다이아몬드 스텝 오른발 크로스 왼발 사이드 3시 방향 오른발 백 4시 반 방향 왼발 백 아직 4시 반 방향이고요 오른발 사이드 6시 방향 왼발 크로스 오른쪽으로 4분의 1 턴 재즈 박스 크로스 오른발 크로스 오른쪽으로 4분의 1 턴 왼발 백 오른발 사이드 왼발 크로스 섹션 4 카운트 1, 2, 3, 4, 5, 6, 7, 8 오른발 카운트 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 7, 9 2, 3, 4, 5, 6, 8